যাও, যাও, যাও। আব্বা, ও আব্বা, ইতা কেনে আনাত গেলায় বা তুমি কও চাইন? তুমি নিজর জান লইয়াও তুমি আটতায় পারো না, তুমি ইতা কেনে আনাত গেছো, কও? ও কি? গাছর কদু। নিজর আতে না। আমি জানি তো। বিছরার লাল শাক। নিজর আতে শেষ করছি। যদি গো মাই তুমারে তুইয়া খাই, কিলা খাইমু কও চাই, গলার তলে যাইবো নি? আমি চাইছি করতে আগে 2-3 আটি হাগ আর একটা কদু আমার ফুরিগুতারে আগে নিয়া দেই। আমার বাইচ্চাটায় আগে খাক, বাদে মনো করবো যে আমি খাইছি। কদুরে ভূত খাই দে, স্বাদ পাইবা, স্বাদ। ও বাবা, কি স্বাদ, কিন্তু এমনি মজা। লই ধর, ধর। যাও গো। ইটা কিতা? আমার আব্বা আইছে। কদু রে পুত। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি রে পুত? জি, আছি আলহামদুলিল্লাহ। ইটা কিতা? কদু নি? কদু। ও। নিজর আতে হলাইছি। লাল শাক। নিজর আতে খেত করছি রে পুত। নিজর বেটা বিছরার। কই আগে বিছরার নি? ও, যে মজা শাক জানো নি, খাইলে বুঝবায়। যে মজা। খাইলে বুঝবায়। দিতাম না কেনে? আমার বাপর ভিতরে কিতা হাগ খাইছি না আর? আস্তে মাতো, তোমার আব্বা। তে হাগ যে মজা, লাল শাক কিলা খাইন, কিলা মজা লাগে, কিনা আমি দেখবো। তুই আমারে কি দিলি? কইছি অখান আর কি, আমরার বিছরার হাগ তো তুমি খাইছো না, খাইলে কই, ওই আর। খালি তুমরার বিছরার হাগ মজা, আর মানষর বিছরার হাগ মজা নায়। না, ই মজা। বাপর খাইছো তো নি হাগ? আব্বা, তান কথা তুমি কুন্তা মনো করিও না, তান মাথা হকল সময় গরম থাকে, বুঝছো নি বা? আও, গরম, আইও, আও। গরম আইবা না তুমি, বলবা। ও আম্মা, কই গেলায় গো? এলা গরম গে আম্মা লোক বাবা। ওই আও, দেখতে যাও, কে আইছইন? কে আইছইন? আম্মা, আমার আব্বা আইছইন। সালামু আলাইকুম, বিয়াই। ভালা আছইন নি? ওয়ালাইকুম সালাম। ইটা কিতা? আমার আব্বা আনছইন, আমরা বিছরার। ও বুড়া লাউ আর ফুটা শাক কে আনছে ইটা? ও বিয়াই, আমি আনছি। চিন্তা করলাম, তাজা জিনিস, ফ্রেশ জিনিস, আপনারারে আনিয়া দেই আগে, আমার বাইচ্চাটায় খাউক, আপনারা খাউক, আমার জান খান শান্তি অইবো। এগু বুড়া নায়, কসমা কদু, আর এখানে টাটকা তাজা হাগ, আমার বিছরার, নিজে খেত করছি। বিছরা থাকি আনছইন, দেখি তো বাদি হরসাই। বেটা নাই, লাগা তুকাই আনছইন, আর ইটা কিতা? ফুটা দড়ি অই গেছে, ছি, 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 অতা মাইনষে খায় নি, অতা আনছইন। আমরা খাই তো আম্মা। তুমি চুপ থাকো। জি, জি। ও বিয়াই, তরতাজা জিনিস, ফ্রেশ জিনিস, আমার নিজর আতর গাছর কদু, আমার নিজর বিছরার লাল শাক। তুকাইয়া কেনে আনতাম বিয়াই, কউক্কা চাই। তো কদু কিতা দি খাইতাম? কদু খাওয়ার মাছ কই? ইছা মাছ নাইলে চেং মাছ আনলায় না? ও বিয়াই। আনলায় না আব্বা। কিতা লইয়া আওয়া লাগে ফুরির বাড়ি, অখান তো চিনো না। বিয়াই, ও বিয়াই। ইছা মাছ আছে। অখন ইতা দুয়াই অই গেছে, তুকাইয়া মিলে না, বাজারো গেলে ঔষধ লাগে। তো কিতা দি খাইতাম ইগু? আর হুনো, ফুরির বাড়ি আইতে অইলে কিতা লইয়া আওয়া লাগে, ইখানও চিনো না নি? মিষ্টি কই, মিষ্টি ছাড়া খালি আতে আইলায় কিলাখান, শরম করের না? এ মাতস না কেনে বেটা তুই? কিতা মাত? ইতা সকল ইতা আস্তা গুষ্টি বেদিশা কুদিশা। কুনানো কিতা করা লাগে, কুনানো কিতা আনা লাগে, অত অত। আমারও কপাল বেশি বালা রে বাবা, কুন বংশে যে তোরে বিয়া করাইলাম, অখন আমি পস্তাইরাম। ওই, ওই, আমার হরি আর জামাই তো ঠিক কথা কইছইন আব্বা। তুমি যেবলা আইছো তো মিষ্টি মিঠাই লইয়া আইতে আছলায় বা। আর ই কদু আর হাগ আনছো যেবলা তো মাছ উছ লইয়া আইতে আছলায়। যাও তো, ওই, লইয়া আও। যাও লইয়া আও গি যাও। হবে ঠিক। এ? বাবার পকেটো গো মাই, টেকা পয়সা নাই, অবস্থা খারাপ। বড় কষ্ট মষ্ট করি আইছি, আটি বাইন্দা উতা কান্দো করি আটি আটি আইছি গো মাই, গাড়ি ভাড়া দিবার মতো নাই। কে কইছে, এগুন তো কষ্ট করি লইয়া আইতা। পকেটো যখন পয়সা নাই, তে কষ্ট করি ফুরির বাড়ি আওয়ার দরকার আছলো কিতা? আপনারে কে কইছে আইবার লাগি? আর যেহেতু আইছইন, তে যাউক্কা, মিষ্টি আর মাছ লইয়া আউক্কা, নাইলে ইখানো আওয়ার দরকার নাই। ওই, ওই, আব্বা, ফুরির বাড়ি কিতা মানুষ মিষ্টি মিঠাই ছাড়া আয় নি বা? যাও, আমার হরিয়ে যেলান কইছইন না নি, ওলান গিয়া মিষ্টি মিঠাই লইয়া আও। ওকে ঠিক। ও গো মাই, বড় জবর বেদনা করে, প্রচুর জাগা আটি আইছি আমি। এর লাগি শরীরও কিতা করে। অইছে রে বাবা, আর ভঙ্গি ধরইন না। বুঝছইন? ইতা কইয়া লাভ অইতো না। যাউক্কা গিয়া মিষ্টি মিঠাই লইয়া আউক্কা। আমার মায়ে যে সিদ্ধান্ত দিছইন, অউ সিদ্ধান্ত অইছে। মা বড়। ওই, ওই, না লইয়া আওয়ার দরকার নাই। আচ্ছা রে, বাবা, এ ব্যবস্থা আমি লইয়া আইলাম। লইয়া আইলাম। আয় বে। ওবা, দোকান নু? দোকান আছে তো, মানুষ আছে তো। মাত্র খুলছি বা দোকান। দোকান আছে না, রাসেল আছে না নি? তোর লগে দরকার আছে, আয়। যাউক্কা বা ভাইসাব, কুনু সমস্যা নি? টেকা দে, কুনু সমস্যা না, টেকা দে। কত লাগবো? 10,000 টেকা লাগবো বে, টেকা দে। অখন কিতা করতে অইবো? আমি অখন মাল আনাত পাঠাইতাম পারি। বেশি বুঝস তুই? আমি কইছি টেকা লাগবো, টেকা দে। অখন আমি বুঝছি, মানে দোকানো কর্মচারীর সামনে খুঁজলে মানে তুমার শরম লাগবো না নি? কইছি না অততা বুঝতে না। আমি কইছি টেকা লাগবো, অততা কৈফত তোরে দেওয়া লাগবো নি? ও বা ভাইসাব, উদানে মাদানে যুদি খালি তুমার টেকা লাগে, তে খাই কারবার করমু কিলা? কারবার করবে কিলা না নি? এই ব্যবসার টেকা আছে না নি? দোকান ভাড়া উঠে না নি? ইতা টেকা যায় কই? ও বা কইরায় দোকান ভাড়ার কথা, বুঝলাম তো। অইলে দোকান ভাড়া ঠিক মতো কিতা উঠে নি? দোকান ভাড়া ঠিক মতো উঠে নি মানে? কার ফুয়ায় দোকান ভাড়া দেয় না ঠিক মতো? কও, ওটা এই মুহূর্তে বার করিয়া দেও। অখন তুমি বেজার করাত যাইও না, মাথা ঠান্ডা রাখো। মাথা কিলা ঠান্ডা রাখমু? দোকান ভাড়া যুদি ঠিক মতো না দেয়, ইগুরে দোকানো রাখমু কিলা? দোকান ভাড়া দেউক, নাইলে ওগুরে বার করিয়া দেই। অইছে রে বা, বেজাল বাড়াইও না। ডেইলি টেকা নিয়া তুমি কিতা করো? ডেইলি টেকা নিয়া কিতা করি? অউ কৈফত আমি তোরে দিতাম নি? এই, তুই আমার বড় না আমি তোর বড়? অখান তো আমার বুঝ আছে। হ্যাঁ? তোর গেছে আমি কৈফত দিতাম টেকা দিয়া কিতা করি? আমার পকেট খরচ আছে না নি? আমার খরচ লাগে না নি? আমার একটা জিনিস বুঝি না, তুই সকলতাত কৈফত চাস কেনে? আমার একটা জিনিস বুঝা চাই আমারে। বুঝতাম কিতা? তুমি টেকা নিয়া কিতা করো আমি জানি না নি? মানষে কিতা আমারে কয় না নি? তুমি তো নেশা করো, জুয়া খেলো। কার ফুয়ায় কইছে তোরে? কার ফুয়ায় ই কথা কইছে আমারে ক। অউ ফুয়ার কল্লা ফালাই দিমু। তুমার সব খবর আমার গেছে আয়। আমারে কইতে তো কার ফুয়ায় আমার নামে বদনাম করে তোর। আমার কথা অইলো কত টেকা নিয়া তুমি কিতা করো? অউ যে 3 মাসর বাসা ভাড়া, অগুনউ তো তুমি আনলায় গিয়া। আমি আনবার সুযোগ দিলায় নি আমারে? এই টেকা খরচ লাগে রে, এই যুগর মানুষ আমরা। এই যুগো চলতে অইলে টেকা পয়সা লাগে, আটতে বইতে টেকা পয়সা লাগে। আচ্ছা, বাদ দেও, অখন কত টেকা লাগবো? অখন 10,000 টেকা লাগবো। যাও দোকানো, আমি আলগোছ দিরাম। লইয়া আইবা। কিতা অইছে ইসলামউদ্দিন, তোর ডাফ গেল কিনি? আরে খেলাও, সুযোগ তো আর একবার আয় না, বারবার। যাওয়া, ইয়ো ভাই, দেখতায় না মারতায়, মারলে মারো, সময় নিও না। জি না, অত সহজে ছাড় দিতাম না, আয়। লো। কিতা বা? খেলতায় নি না ফালাইয়া দিতায়? করলাম তো আমি। হ্যালো? ধরিচ্ছি, আমার তো লস। আইরাম, আইরাম, আইরাম। আমার বউয়ে ফোন দিছে রে, আমি বারে বা, বউয়ে ফোন দিছে, রাখ তোর ফোন। রাখ বেটা, ফোন রাখ। খেলাত আইলেও তোর বউয়ে ফোন দিলায়। ঢং নাই ঢং। টেকা, আচ্ছা, রাখো। আইডিয়া আনলাম 10,000 টেকা। দে আমারে 2,000 টেকা দে। জি না, খেলাত ভাই আপ নাই। তোমার গেছে আগরও টেকা পাই আমি, ওগুনো দিছো না ঠিক মতো, আর আরো খুচরা। আচ্ছা, আর নাই নি? 10,000 টেকা হারি গেছি বেটা, আমার টেকা থাকতো কই থাকি? ও লো কালার। কিসের কালার? হলো রান। বাহ, বেটার তো বউয়ে ফোন দিছে। যাও কি তুমি? আর তোমার কাছে টেকা নাই। আজকে আর বাদ দিল। কিতা বাদ দিলাম? খেলা? টেকা নাই তোমারে কে কইছে? বিকাশো টেকা আছে, টেকা ক্যাশ আউট করবো। তো বিকাশ অইতো না, এটা ক্যাশ লাগে, ক্যাশ টেকা লাগে। ক্যাশ লাগে, ক্যাশ নিবি। এ, তুই কই দিতি? আমি ঠিক কইছাম তো, আমার বউয়ে ফোন দিছে। তুমি দিতো আর হে দিতো, বেটা দিতো, ভাইসাব দিতো আর তুই দিতো। আমার কাছে নো নাই। আমি করত দিম বেটা। খেলা লাগে। আরে বা, বউয়ে ফোন দে রে, আমি বউয়ে বউ না যেছায় ফোন দো, খেলাত বইছো, খেলা শেষ না করে দিতে পারতা না। টেকা তো আর। টেকা শেষ নি। বাবা, বাটো। কোন নিয়ম বাদো? এই ইসলামউদ্দিন, তুই এক কাম কর, আমরা দোকানো দা, রহিমরে কইস টেকা 5,000 2 মাস দিছি, কইস আমি পাঠাইছি। আর লাগা দোকান না নি, আমি বিকাশো 5,000 পাঠাই, 10,000 তুই তুলিয়া লই যা, গিয়া খালি ফোন দে কিতাবি, বুঝছত নি? যা, খালি কিছু বাবা, আমার বাবা বউয়ে আবার ফোন দিলাইছে, আমি তো এখন যাই না, তে আমার বড় একটা বেড়া লাগি যাইবো, বুঝছো না? এই, তুই কিতা মাউগানি? বউ কিতা তুই একলা চালাই? আমরা বিয়া শাদি করছি না, আমরা বউ চালাই না। আমরার বউ হাউকর লগে, তিনা দূরই যায় হাউকর লগে। তুমরা বউ চালাও কিলা জানি দেবা, তুমার তো বেটাগিরি বউর লগে, আর কুনুখানো বেটাগিরি নাই, খালি ঘরো বেটাগিরি দেখাও। ঘরো কিওর বেটাগিরি? আমরা সবখানো বেটাগিরি। বউরে বেটা ধমকর লগে যদি ঠিক করতে পারস না, তে তো তুই কিতা? তুই কিতা? মাউগা নি? ওখানো ব, টেকা কত টেকা আড়িয়া আসছি, তুই দিতে পারতে নায়। খেলতে অইবো। যা তুই যা ইসলামউদ্দিন। যাইরাম। আমার যাওয়া লাগবো রে বা। তোর যাওয়া লাগবো কিতা কস বেটা? তুই মুখর কথা নিতে পারস। তুমি কিতা জুরে আটকাইলিবা নি আমারে মিয়া? তুই জুরে আটকাইলি মনে হয় না। এ দেখি আটকাইলাও তুমি আমারে কিলা। তুই দেখ কেমনে খেলা লাগে। এরকম কেমন? করো। আচ্ছা, রে, এই, তোমরা বেজাল খাই। মারামারি করি। মারামারি করি। মারামারি করা তো খারাপ। আচ্ছা, তুমি তো, তুমি খেলার টেকা দিচ্ছ, তো খেলাও না কেনে বা, আসো না। আমারে বারবার ফোন আর তোমরা দেখরায় বা। আর একটু পরে যাও, ওখান যাওয়া লাগবে, একটা জিনিস, তুমিও জিতো, তুমি তার পক্ষ লইয়া না। পক্ষ না, তুমি যাওয়া বাড়িতে হয়তো দরকার নেই। ও না, ভাই, দরকার, জিতলি যদি কি আর লাগি কইও না, দিলে তার দরকার, খেলা লাগবো। দরকার, খেলা লাগবো। আমার ঘরো বেজাল লাগি যিবো কইরাম। তো বুঝো না একটা জিনিস। যে খেলা তাইলে এখানে বেটা তোর জন্য ঘরো বেজাল লাগি। ইয়া আল্লাহ গো মাই, কিতা কইতাম গো মাই। আমি পড়ছি না নি, এক বেহায়া বউরে লইয়া এক যন্ত্রণা। ইগুরে যদি আমি ডাইনে কই, তে ইগু বামে যায়। আর যদি বামে কই, তে ডাইনে যায়। আমরা অতিষ্ঠ অইযিরাম ইগুর অত্যাচারে, কে যে অত্যাচার করে আর কি, তা কইয়া মাতি লাভ নাই। মাতিনা, কিতা যে কইরায় গো মাই। ইমরা তো দুই চউখে দেখতে পারে না, উঠতে বইতে পারে, উঠতে বইতে পারে। আমিও তো সুযোগ পাইলে আমিও মারি, কিন্তু তাই গন্ডার সামনে গো মাই লাগে না। ওই, কিতা কইতাম গো মাই, আল্লাহ আল্লাহ কইতে গেছি করে বেহায়া করে আনছিলাম, বুঝছো নি? আচ্ছা, বুঝছি। হুনো গো মাই, তুমি তুমার নিজর খেয়াল রাখিও, বুঝছো নি? আর রহিমর লাগি তুমি কুনু চিন্তা করিও না, বেটা, আমি তো আছি। আম্মা, আপনে যে কইছলা পানি গরম করতাম, পানি গরম করিলিছি, কিতা করতাম? ওই গো মাই, ও এক কাম করিও, তুমি নানি যত তাড়াতাড়ি পারো নানি আওয়ার চেষ্টা করিও বেটি, তুমি না ও আম্মা। আমার লাগে। আম্মা, পানি কিতা করতাম? আচ্ছা গো মাই, ফোনটা রাখো চাই, একার লাগি নি আমারে শান্তি দিল না গো মাই। কিতা করতে? তুমার সমস্যা কিতা? তুমি দেখরায় আমি জরুরি একটা ফোনে মাত মাতরাম, এর মাঝে এক কানো কান্দাত কে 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 কররায়, পানির হার কিতা জাগা পাইরায় না নি? আম্মা, আপনে তো আমারে পানি গরম করার কথা কইছইন, অখন পানি গরম করি আমি রাখতাম কই, হিখান তো কইছইন না। আল্লাহ, তুমি আমারে দুনিয়া থাকি তুলিলাও। এই বেদিশা বউর অত্যাচার আমি সহ্য করতে পাররাম না। আম্মা, আপনে তো কিতা মাতরা? আপনে যদি দুনিয়া থাকি উঠি যাইন, আমরা তো আম্মা গেলে আমরা ডরাইমু তো। চুপ থাকো, একদম চুপ। আম্মা, পানি কিতা করতাম? পানি রাখার জাগা পাইরায় না। জি না, কইছইন না তো। অত বড় ঘরো তুমার জাগা নাই, পানি কেনে রাখার? আপনে কইছইন না তো। আমার কাছে থাকি দাও। জি আচ্ছা, আম্মা। আপনে তো কইরা পানি দিয়ে দিলা। আসসালামু আলাইকুম, তালই সাব, ভালা আছইন নি? ও, আচ্ছা, তবে তাই তো বলবি। কিতা কথা? ভালা আছো? জি, তালই সাব, ভালা আছি। আচ্ছা, আচ্ছা। তো আমরার ই বায়দি কিতা মনো করিয়া রে হুতি একটা ধরি? ইবাদি বলতে তালই সাব, ওই যে খানবাড়ি আছে না নি? ও, ও, ওই, ওই, চিন্তা। খানবাড়ি আমার মই একজন বিয়া দিছলাম, তানর বাসাত আইছলাম। তো কই কান্দা আছে যখন আইছি, তালই সাবরে দেখিয়া যাই কিতা অবস্থা। হায় রে হায়। হায় রে হায়, মায়ারে বনের বাঘে খাইছে। বালা করছো। আল্লাহ, আমার একলা এক জানি। মানুষরে হুত বুঝছো নি, বাঙ্গারিঙ্গা ঘর, কুত্তা সামনে দিয়া ভাই, আর পিছে দিবা, কুনু খেদমত করার মতো নসিহত নাই। আইও, বইয়া গফ করমু। জি না, তালই সাব। আপনারে দেখার লাগি আইছি, আপনারে দেখিলিছি, এখন আমি যাইরামগি। ইয়াল্লা, কিলা লাখান লাগে নু? জি, অন্য সময়। ও, আচ্ছা, এখান কথা জিকা করি রে পুত। ও, আমার ফুরির বাড়ি বা যাওয়া অইছে নি জানি। আমার ফুরিগে কিতা করে? বালা আছে নি আমার বাচ্চাটা? তালই সাব, আপনার ফুরির কথা কিতা কইতাম? আপনার ফুরি তো একজন বোকা মানুষ। তারা আপনার ফুরিরে বোকা পাইয়া যা একটা নির্যাতন করে রাখে, ইতা কইয়া বুঝাইন যাইতো না আপনারে। বাবা রে, কারে কইতাম, কইলে হরাহর, না অইলে ফের দুঃখ হওয়া জাগা নাই। আমার বাচ্চাটা রে পুত, একবারে সহজ সরল। জি। একবারে সহজ সরল পাইয়া নাই নি। ই মিয়া সাবে এমন আতর খাউজ মিটাইরা, তান যেবলা যে সময় মন চায় আমার ফুরি গুতারে মারতে দ্বিধাবোধ করে না। খালি মাররা না তো, আর জো করা না, তানর কথা জানইন নি? তানর কথা আস্তা ফাড়ায় আমরা জানইন নি, মনর কথা। হ্যাঁ। এই যে বউ ফিটায়, বউর লগে গুন্ডামি করো গিয়া, বুঝছইন নি? হ্যাঁ। তার অউ এক অভ্যাস তালই সাব, বুঝছইন নি? বউ ফিটাবার উস্তাদে। আপনে কিতা কিচ্ছু মাতইন না নি? বাবা রে, তালইয়ে মাতি না খেতে। বাবারে মাতিয়া কিতা করতাম? অত ঘরো আইনা রাখতাম নায়। না রে পুত, পারতাম নায়। ও ফুরি থাকতে অইবো তাই জামাইর ঘরো, থাকিয়া নসিব তকদিরো যা আছে, আঙ্গেজ করি যাইতে অইবো। এছাড়া আর কুনু উপায় নাই রে পুত, এছাড়া আর কিচ্ছু করার পথ নাই। আর তুমরা জানো দেখবায়, ওই দেখো, আমার গরিবর ঘর, আর একটা সম্পদ নাই, আর পেটো নাই, পিঠিত নাই রে পুত। আর কিচ্ছু করার পথ আছে নি, কও চাই রে বাবা? কিতা কইন তালই সাব, মাতার কুনু পথ নাই। আপনে এক কাজ করউক্কা তালই সাব, আপনে আপনার এলাকার ময় মুরব্বি আছে না নি, এরারে দলা করিয়া, তারও এলাকার ময় মুরব্বি আছে, হনো গিয়া দলা করিয়া না নি, আপনে একটা বিচার বওয়াউক্কা তারার উপরে, বুঝছইন নি? না রে পুত, না রে পুত, ও বেটা, চরে বন্দা মরে না। বাল মানষে চর খায়, গাল আতাইয়া ঘর। আর কমিনে চর খায়, গাউগো জ্বালাই। আমার ফুরিয়ে বাল মানষর পরিচয় দে, বালা বংশর পরিচয় দে। তা হোক রে পুত, মাতার দরকার নাই, যেটাও করি, দুই ফাই লাগাল কইবো। তালই সাব, আমার কথা বুঝউক্কা। আপনার ফুরির লগে তারা কিন্তু বিরাট অন্যায় করে। অয়। আপনে মুরব্বিন লইয়া গিয়া একটা অ্যাকশন লউক্কা তালই সাব। আর আরোটা কথা কইয়া দিরাম, আমি যাইমুগি, বুঝছইন, আমি বাসাত যাইতাম না আপনার। আপনার যতখান সহযোগিতা করা লাগে না নি, আমারে আপনে কইবা, ততখান সহযোগিতা আমি করমু আপনারে যতখান। আচ্ছা রে পুত, আল্লায় তুমারে হায়াত দেউক্কা। তে যাইরাম গি তালই সাব? আচ্ছা রে পুত। দেখা অইবো। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নিজর পুয়ালা বাচ্চাটা আস্তে আস্তে। সুখ এমন এক জিনিস, আল্লাহ গো, অত বড় লোকর পুয়া তাইর ফুরিগুরে বিয়া দিছলাম। কত আশা করিয়া, কত ভরসা করিয়া, কত স্বপন দেখিয়া ফুরিরে বিয়া দিছলাম। সুখে থাকতো, শান্তি থাকতো, আরামে থাকতো। আয় রে, ও নসিব, ও তকদির। জানি না কিতা বাজইন আমার বাচ্চাটার কপালো। সুখ নাই, সুখ নাই। চকুর পানিয়ে গাল ভিজের, চকুর পানিয়ে বালিশ ভিজের। ইয়া আল্লাহ, আমার বাচ্চাটার কষ্ট দূর করো, দূর করো, আমার আর বোঝা যায় না রে বা। ভাইসাব, দেখছো নি আম্মার অবস্থা? ভাবি ইলা বিদেশে থাকলে অইবো নি? কও চাই। আমি অখন কিতা করতাম? আমি আর কিতা করতাম কও? কতটা খিসিয়াইছি। মারতে মারতে আমার আতো বেদনা করে। খালি মারলে অইবো নি, বুঝাইতে পারো না নি? মানষে তো বুঝলে দিলে বুঝবো। বুঝাইতাম? মারিয়া ঠিক করতে পারো না, বুঝাই বলে ঠিক করি, কিতা মাতি? তোর মাথা তো গেছে কি? আর কিতা কেউ বউ চালার নি? না চালার না? এই, ইগুরে মারিয়া, মানষে একটা কথা কইছে না, লাতর কাটর লাতে ভাঙে। ইগুরে লাইতেও ঠিক করা যায় না, ইগুরে বুঝাই তুই কিতা ঠিক করবি? আমার কপালো তোমার এগু আনছিলায়, বেদিশা কুদিশা, দেখতে আনতে পারলায় না। বুঝি না ভাই গো, তার বউয়ে আমারে জ্বালাইয়া মারিয়া আরছিল, তুলা লাগি বাঁচি গেছি গি, হে আমার লগে রাগ করে। অইছে গো মাই, কাইন্দো না। বিচার তো করছি, মারলাম, কতটা মারি মারলাম, অখন আর যদি মারি মরি দিব, হেষে মার্ডার কেসর আসামি। তুমি খালি মারতেও চিনবায়, বউ মারা কিতা কুনু বেটাগিরি নি? না বুঝতে পারছিস না, বেটাগিরি করছি না, তাইরে শাসন করছি। ওই বেটা, বেয়াক্কল, ওরে বেয়াক্কল, তুই বেয়াক্কল অই গেলি কিনি? তার বউরে হে মারিয়া শাসন করবো না, কিতা করবি, তুই কিতা করতে? ওগো, বারবার মাথাত আত দিও না, মলম লাগাইছো না আমি। ওই, লাগাইছি তো। ও পুত, অখন রে বাবা, কও রে বাবা, এই বেটিরে লইয়া কিলা চলতাম কও, এই বেটিয়ে যে ঘটনা ঘটায়, কোন সময় কোন বিপদ আপনারে বালাই দিব। আমি একটা জিনিস বুঝি না আম্মা, তুমি কিতার লাগি কইলা এই বিদেশে গেলে, কইলা এখানে তোমার মাথার ডেগ রাখতো? ইয়া আল্লাহ রে বাবা, আমি পাপ করলাম নি? আস্তা ঘরো বলে তাই ডেগ তো আর জাগা পার না। আমার খালি বারবার জিগায় ডেগ কই রাখতাম, কই রাখতাম, কইছি আমি গুসায় কইছি আমার মাথাত রাখি তো। কইলা না, তাই মাথাত রাখতো। তাই পারেনি আমার মাথাত রাখি তো, যা, যা। আচ্ছা, অইছে। বাবা রে, বুঝে চলে তো। অইছে। অখন এক কাম করো, আমি তাইর বাপরে খবর দিলাম। ই বেদিশা কুদিশার বেটা লইয়া দেউক। ইগু ই ঘরো থাকলে না নি, কুনু অঘটন ঘটাই দিব। ওই রে বাবা, ও এখন কথার মতো কথা কইছো, জলদি করে বিদায় কর, আমরা নিরাপদে থাকি। না রে গো, মাইতা যাইও না, আস্তে আস্তে সবটা ঠিক অইবো। এ বেশি মাতে। সবর বুঝ তো সমান থাকে না বা। তুই, তোর বুঝ সমান নাই, তুই বেশি বুঝস নি। ইগুরে রাখলে কুনদিন অশান্তি অইছে আম্মার মাথাত দেখ, কুনদিন আমার মাথাত তো রাখবো। গরম পানি উপরে ঢাল দিব। ওই। ও বা ভাইসাব, ভাবি বুঝদার অইলে ই কাম করলা না বলে। তুমি তার যাইও না। আমি কিতা যাইতাম না? তোমার বুঝে আমি চলবো নি? কোনটাই নি? তার বুঝে আমি চলতাম। বেশি বুঝে। বেশি বুঝিস না। তোমার মা অত সিদ্ধান্ত পাই না। আমি আমার হউররে খবর দিলাম, আইয়া তান বাগা সাদা লইয়া যাবো। ওই রে, ঠিক আছে? ওখানে ভালো হইব। ওখানে। আচ্ছা, তুমিও খালি মাথাত আত দিও না। তোর মলম লাগাই। যন্ত্রণা করে কয় আর দিতাম। বেশি তো বুঝি যাইও না। আমার জানে কোন দেখতাম এগুর ভিতরে কি হইছে মাথার মাঝে। তুইও কথা মাতছ কিতার লাগি? তার বউরে বাপর বাড়ি পাঠাইবো না, মারবো না, মায়া করবো, তুই এত কথা মাতছ কিতার লাগি? ভাবিরে একটু বুঝাই বুঝাই রাখলে তো অই যায়। তুমি খালি ভাইসাবরে রাগ উঠে গেল। এর লাগি খালি ভাইসাবরে মারো। আস্তা মারতে মারতে কোনদিন দেখবা মার্ডার করি লিবা। আমরা সব ফাঁসবো। তুই বেশি মাতিস না। তার বউরে মারবো না, বিদায় করবো, কিতা করবো, কেন হে বুঝবো? তুই তো তোমার বুঝবি কিতা লাগি রে? ও জেলর ভাত খাইতে না, তো যদি নারী নির্যাতন মামলা দিয়ে রাখবে, জোট পড়িয়া উচিত। আর জেলর ভাত খাওয়া লাগতো না, বেটি বাপর বাড়ি বিদায় করে দে। এই, বল, কুকাই রে? এই, আপনার কিছু লাগবো নি? কিতা লাগবো? কউক্কা আমারে, আমি আনিয়া দিয়ার। আমার কিছু লাগবো নি? তোর কিতা হায়া শরম কিচ্ছু নাই, ঘিন কিচ্ছু নাই। তাইলে বলতে ইলা তোরে তো অত মাইর মারলাম, তার বাদে করে আমার কিছু লাগবো না। এই, তোর কিতা আমি এক জাগা রাখছি তুই? তুমি আমার জামাই, তুমি তো আমারে মারতে পারো, গাইল দিতে পারো, কোনো সমস্যা নাই। তোর ইতা দেখিয়া না আমার আর মেজাজ খারাপ। আমি তোরে মারলাম, তুই রাগ করে যাইতে পারছ না তোর বাপর বাড়ি। ইয়া আল্লাহ, তোমার ওলান জানে জানে নি হউর বাড়ি দিতা করি। তে তো তুমি আমারে কইতা গো, আমরা দুজনে একলগে যাইগি, সমস্যা কিতা? কদিন রইয়া আমরা মজা করিয়া, খুশি বাসি করিয়া আবার আইমু নে। মাতিলাও, মাতিলাও, মাতিলাও। মাততাম। ও। আমি মাততাম না নি? ও। কিতা মাততাম? কেন বল? তুই যে অনো বড় করো, ওটা মানষরে হুনাইতাম নি। রাগ উঠবো মানষরে কইলি মানষে। তোরে কইছি তুই একলা যাইতে তোর বাপর বাড়ি, তোর বাপে ফোন দে। ধন্যে। এরে হুনো, তুমি ছাড়া আমি কুনুখানো যাইনি, তুমি কও চাইন। তুমি আমার জামাই, তোমারে থুই আমি কিলা থাকমু, তুমি কও। তোমরার বাড়িত পরিবেশ আছে নি থাকার মতো? ও পরিবেশে আমি থাকি তুমি। হ্যাঁ? তে যাওয়ার কাম নাই, তুমি যাইতায় না, আমি যাইতাম না, শেষ। তুমি একবারে যাইতে কি? তোমার ইখানো থাকার দরকার নাই। পারে না, রাগ গুসা করিও না। তোর বাপরে ফোন দিলাম, তোর বাপে আইয়া তোরে একবারে লইয়া যাইতা কি? ইলান কই? তোরে রাখতাম নাই, তোর লগে সংসার অইতো নাই। এরে, হুনো, রাগ গুসা করিও না, রাগ গুসা হারাম। নাক কাটাইমু কোন দিকে আমার। আচ্ছা, ঠিক আছে, তোমার রাগ উঠছে, তুমি আরো দুইটা আমারে মারি দাও, যত খুশি তত মারো, তার বাদেও আমারে তুমি দেওয়ার কথা কইও না। আমি আমার বাপর বাড়ি যাইতাম না তোমারে থইয়া। কিতা তাই কিতা মাতিবে, এই যাইতে না, এখন লইব। তুই আমার মারে মারিয়া আছিলে, তুই যাওয়াও লাগবো, তুই কেন থাকলে না? আরো কারে মারবি, আমারে মারার। ইয়া আল্লাহ, ইতা তুমি কিতা মাতরায় লক্ষ্মীর লাখান? তুমি মার্ডার যিবা মানে? ইতা মাত মাতিও না, বুঝো না, ইতা মাতলে আমার যে কষ্ট লাগে। যে কষ্ট লাগে মানে, আমার মারে মারিয়া আছিলে তুই লাই, গরম দেখ, কোনখান আঁকলে আমার আমার কইছইন তো আমারে, আমার কইছইন না নি, আরে। ওবার আমি যদি কই তুই আমারে মারিলা গলা, ঠিক আছে, তুই মারবি না। না, ইটা আমি জীবনেও করতাম না গো, শুনো, আমি আমার জামাই মারিলিমু নি। তো জামাই বুঝছ, মা বুঝছ না। গরম পানি দিলে তো আম্মা মরতা না, আম্মা কইছইন করে আমি থইছি। আমার মেজাজটা খারাপ করিস না। আচ্ছা, আচ্ছা, মাথা ঠান্ডা কর। মাথা ঠান্ডা করতাম নি। ও। আমার যদি মাথা ঠান্ডা চাস না নি, তোর বাপরে তুই ফোন দে। ফোন দিয়া কত টাকা লইয়া যাইতাম, ঠিক আছে? তুমি কইরায় নি? আমি কইরাম, আমি আদেশ কররাম। আচ্ছা, তুমি কইলে আমি দিমু, কোনো সমস্যা নাই। ফোন দে। কই যে, এরকম বও না তোরা। বইতাম। খাইতে নি আর কয়টা? চুপচাপ ফোন দে। আমি যেন আইয়া খাই না, তোর বাপ আইতে। তাইন যেহেতু কইছইন, আব্বারে তো ফোন দেওয়াও লাগবো। তানর আদেশ তো আমি অমান্য কোনো সময় করছি না। তে এখন কিলা করমু? কিতা বেটা? আই কইয়া যে নাই অইলে গিয়া, আর অউ তোর আবার সময় অইলো নি। ইয়া আল্লাহ, মাল কিতা ইতা ওপেন বিকিনি, আর ওপেন আনা যায় নি, একটু লুকাই আনা লাগে। তবে একটা গরম খবর লই আইছি। কিতা এমন গরম খবর? দেখি কও চাই। খবর অইলো গিয়া, তোমার যে দুশমন ইমন, হ্যাঁ। ইমন উপরে প্রতিশোধ নেওয়ার একটা সময় আইছে, একটা সুযোগ আইছে। সুযোগ আইছে বলতে? হে তার বউরে মাইরধর করে, তার বউরে খুব বেশি মারছে। দূর বেটা, হে তো তার বউরে দৈনিকও মারে। দৈনিক মারলেও, দৈনিক মারায় আর আজকের মারায় বেশ কম আছে। হুনছি তার হউর আইরা, ইনো মিটিং অইবো। এমন অইতো পারে বেটা বেটার ফুরি লইয়া আইবো, লইয়া আইয়া নারী নির্যাতন মামলা দিবো। ই কিতা কস বে? আমি যেখান কইরাম ইখান হাছা। অউ সুযোগ কামো লাগানি। অখন যদি আমরা সুযোগ কামো না লাগাই, তে ই সুযোগ আর পাইতাম নায়। প্রতিশোধ নিতে চাইলেও অখন নিতায়। না রে, ইলাখান অইলে তো সুযোগ নেওয়া লাগে। পুয়ারে একটু টাইট দেওয়াও লাগবো। এর লাগিউ কইরাম, সুযোগ আইছে, সুযোগ কামো লাগাও। আর টাইট যদি দিতে অয়, তে ইনো বইয়া তো টাইট দেওয়া যাইতো নায়। অখন কিতা করা যায়, একটা বুদ্ধি বার করো। দূর বেটা, ইনো বুদ্ধি আমি কিতা দিতাম? আমার থাকি তো বুদ্ধি তোর বেশি, তুই ক কিতা করতাম? কিতা করতাম? আমরা কিছু করতে অইলে তার হউরর লগে ভিড়তে অইবো, হউরর কান্দাত যাইতে অইবো। চল, তার হউর বাড়ি চল। হউর বাড়ি গিয়া কিতা করতাম? তার হউর তো তার বাড়িত, তার হউর অউ রাস্তা বায় আইবা, অউ রাস্তাত আটকাইয়া তান লগে মাতমু। তুই শিওর নি তার বাড়ি আইছে? অয়, অয়, শিওর। তে আর চল, বার করি তুকাইয়া বেচারারে। তুকাইয়া বার করলে তো খালি অইতো নায়, একটা জিনিস তো তান লগে বুঝাইয়া মাততে অইবো। আমি কিতা কই অখান হুনো। ও। বুঝছো নি? বুঝছি, বুঝছি। এক কাম কর, ইলা যখন বড় করে একটা সুযোগ পাইছিস, ই সুযোগটা হাতছাড়া করা যাইতো না। চলো। ওরে একটা কেজা দেওয়া লাগবে। যা, কেজা দেওয়া লাগবে, চলো। ও কিতা করলা আপনারা ফোকাস নাই? আমার বাচ্চা ফুরি কুটারে মারিয়া একবারে দাগ মারি দিছো। ও সোনা রে, ও জানু গো, ও সোনা রে, আমার বাচ্চাটার খবর আমার লাল হইতাছে। তো ওই তো আমারে খবর দিলা, আমারে আল্লাহ। তে আমার ফুরিরে মারবার আগে আমারে এখানে খবর দিলা না। আমি তো মুরব্বী আছলাম, গার্জিয়ান আছলাম। ও আব্বা, তোমার কিচ্ছু হইছে না, কান্দি নাই ওটা নাকি? তাই না, আমার জামাই থেকে আমার 100টা বাতা হয়। তুমি চলে আসা, তাই না, বলছো না। কান্দিও না। আমি বাপ, ইলা সহ্য করতাম। তুমি কিছু মনে করিও না, আমার আব্বা বুঝলো না। ই কান্দিয়া বাপ জন্ম। আপনারে আনছি না কান্দার লাগি। আপনারে আনছি আপনার বেদিশা ফুরিগুরে লইয়া যাওয়ার। ইগে আমরার অবস্থা শেষ করিলায়। ও দেখলা না, আমার মার মাথার মাঝে গরম ডেগে না তো আছে। কত বড় বেদিশা, আমার মারে মারিয়া আছে। আপনে দয়া করি আপনার ফুরিগুরে লইয়া যান। ইগে সংসার বুঝে না, সংসার করতে পারতো না, ইগুর লগে আমার সংসার হইতো না। আমার মায় না বুঝিয়া ই বেদিশা ইগুরে আনছে। ইগু স্ট্যাটাস বুঝছইন নি, আমরার স্ট্যাটাসর লগে যায়, হ্যাঁ? কিচ্ছু বুঝে না, বেদিশা কুদিশা অশিক্ষিত গণ্ডমূর্খ। আমার ফুয়া যেখান কর, ঠিকউ কর। ইলা বাপর কান্দা ইলা কানলে অইতো না। হারছিল তুলা লাগি আমারে মারিয়া। যদি গরম পানি কিন্তু আমার উপরে ফালাই দিত, তে আমার শরীর জ্বলিয়া ফুলিয়া উঠি গেল নে। তাইরে জ্বালাইলাম রে মা। তাইরে রাখলাম নি, তাইরে জ্বালাইলাম। এর লাগি কইলাম, আপনার ফুরি যদি বাঁচাইতা চায়, তে লইয়া যাউক্কা। ওই। কিতা বেটা? ইতা কিতা মগর মুল্লুক পাইছইন নি আপনে, হ্যাঁ? আমার ফুরি জ্বালাই দিতা, আমার ফুরি পুড়াই দিতা, আমার ফুরি আমার লগে নিলাইতা, হ্যাঁ? কিতা মাতো দিতা, কিতা কইরা, কার সামনে কইরা? আমার ফুরি বিয়া দিছি আপনার কাছে, আমার ফুরি আপনার কাছে বেশি না, আর আমি আপনার পাওর তলে পড়ছি। আপনে অত সুজা মনো করইন না আমারে। আমি সুজা নাই, ও, আপনে আমার পিতা। আমি গরিব, আমি অসহায়, আমি কুন্তা করতাম পারতাম নায় নাকি? ইটা আপনার ভুল ধারণা। আমি যেখান করতাম পারমু নায় কি, আপনে বাগিও পাইতা না। আমি এখন এই মুহূর্তে আপনার বাড়ি থাকি, ঘর থাকি বার। আমি সুজা আমি থানাত যাইমু। ইয়াল্লা, ও আব্বা, ওটা তুমি কিতা মাতরায় বা? ও, দেখি তো সুজা। আমার মাথা গরম অই গেছিল, আবার মাইর করছো। এখন কথা তো ঠিক অই যাইবো, তুমি চিন্তা করিও না। ও, কথা, কিতা ঠিক অই যাইবো? রাখিস না রে গো। কিতা ঠিক অই যাইবো? তোরা আমরা সবটা ঠিক অই যাইবো, যা যাবো না। কুনু মাত নাই, চুপ থাকো। আপনে কিতা আবার থানাত যাইবা? থানাত যাইবো, মামলা দিব। না, নির্যাতন মামলা। না, নির্যাতন না, কিছুদিন থাকো, দুনিয়া দেখবা। এলা পারে না, চুপ, কুনু কথা নাই। কো, ইঙ্গিত দিছিলাম আমি। ওলা বুঝছো নি? উবার বাতে মাতিস না। ও বেটা ইমন, ইতা তো সংসার থাকলে যায় ঝামেলা লাগে রে বাবা, ইতা আমরা সমাধান করিলিমু। তুই বিয়ে কইরা থানা ঝামেলা যাইতা, ইতা দরকার কিতা? দোষ তো তার ফুরিয়েও বেশি করছে, বুঝছস নি? তুমি কি তো ওকে আরো শুনে মাতো। ও বেটা, ইতা মামলা হামলা ঝামেলা করার দরকার না, আমরা বাইরে একটা ইজ্জত আছে না? তুই মান তো হক কইরা, তার বুঝোই না, দেখো স্যার। বড় সুন্দর লাগলো কথা খান দিয়া, আপনে কইরা ইজ্জত। আমার ইজ্জত থাকলে না আপনার ইজ্জত যাইতো। আপনার হাছা কথা কইছি, আপনার ইজ্জত থাকলে না ইজ্জত যাইতো। আপনার ফুয়ায় চুলতনে ফান খসলেও আমার ফুরির শরীর আর আমার ফুরির গাত হাত দিয়া, মাইরিয়া, দইয়া, একবারে দাগ দুধ ফালাই দিয়া। ব্যাপার আমার একটা মাফ করে দিন। আমি এমনি মারি। না, তাই এমনি মারি। আপনার কোনো দোষ নাই। আমার মানে মারি আছে, কেন আপনি মাফ না? খালি আপনার ফুরির পক্ষ লইয়া মাফ। ও বেটা, আমি তো আছি, আমি তো মুরব্বী আছি, আমার কইতা, আমি আইতাম, আমি বিচার করতাম, আমি গরিব, আমি গরিব, বেজারি কিতা, আমার খুশি হইলো, খাইতাম না তাই। আমি আমার ফুরিরে, ওহো, তুমি তাই ডাকতে চাইলো, হাত হয় না। আমি আমার লগে ফুরি লইয়া যাই, মা। আমি যাইতাম না, আমি যাইতাম না, আব্বা, আমি তো তুই কিতা করস বেটি, তুই যাইতে না বাড়ি? হ্যাঁ? তো ওলা তুই মাইর খাইয়া মরতে নি, মাইর খাইয়া খাইয়া তোর দম বার হইতো। আব্বা, তাইন আমার জামাই, তাইন আমারে মারতা পারইন, গাইলাইতা পারইন, যেতা খুশি তাইন ওতা করতা পারইন। আর তুমি লাগে কুন্তাও জানো না আব্বা, বিয়ার বাদে একটা বেটির শেষ ঠিকানা অইলো তার জামাইর বাড়ি। ই ঘর থাকি যদি আমার বাড়িত অয় আব্বা, আমার লাশ বারইবো, আমি জীবিত অবস্থায় এদিকে বার অইয়া যাইতাম না। খবরদার মাই, তুই ই কথা কইস না। আমি বিয়া করে, আমি পারমু, আমি শেয়ার করছি, তুমি আমার কাছে আছে না। আব্বা, হ্যাঁ? তুমি নিজেও তো খাইতে পারো না, এক বেলা খাইলে দুই বেলা খাইতে পারো না। তুমি আমারে বুঝাই কিতা লাগি নিতে বুঝাই। হবে ঠিক আছে, মা বাপর গেছে না, বাচ্চাই কোনোদিনও বুঝয় না। তা কিতা মাতস তুই? কিতা কথা বার করছিস? তুই আমার শান্তি করতে পারতে না, তুই আমার লগে গেলে আমি শান্তি হইব। তাহলে সব বাদ দেউক্কা, মাথা গরম করুন না, আস্তে আস্তে সবটা ঠিক হইব। কিতা বাদ দিতাম বেটা, যা বাদ দিবার বিষয় না, বাদ দিবার জিনিস কি আপনে কউক্কা চাই, কোনো বাদ দেওয়া তো নেই। আমি যেখান হইতে ওখান পাই না। কিতা ভাই? ও যেখান হইছে, মামলা দিব। আপনে আপনার ফুরি লইয়া পড়ে কথা, মামলা দিতা নানি? দেউক্কা মামলা। তুমি কিতা করতায়? আমার লগে সংসার করতায় না যাইতায়? তোমার কথা বলি। ইটা তুমি কিতা মাতো? তোমার লগে আমি সংসার করতাম বলতে তো করলাম। তুমি যদি আমার লগে সংসার করতে হয়, কেন থাকতে হয়? তে আমি যেখান কইমু ওখান করতায় নানি? অবশ্যই করবো। তোমার বাপে বুঝে তো লগে, বাপে বাপে। আমার হুকুম। আরে, এটা না করলে হয় না। আচ্ছা, আব্বা যাইবা কি নে? বিদ্যুৎ করা দরকার কি? দেখা আমরা কি? আমি হুকুম করছি কেন তোমার কান্দে আমার না। তোমার টাকার ইচ্ছা নাই, তে যাও, তোমার বাবা। না। আগে মামলা করো। না, না, এটা কিতা মাতো? আমি মামলা করতাম মানে? আমি জেল খাটতাম এখান তুমি চাও, আর তোমার বাপে জেল করতে পারতাই না। না, আমি তো এখানে কোনো সমস্যা নেই, তুমি জেল খাটো। তোমার বাপে কিতা কইরা? তোমার কান্দে আমার নানি, তোমার বাপে কইরা গিয়া নানি, তুমি মামলা করতা, আমরা জেল। না, আব্বা, তুমি বেশি কররায়। তুমি এখন ও মুহূর্তে বার হয়ে যাও, আব্বা। না, এক সেকেন্ড হইল বইবা না। বার হয়ে যাও কিন্তু থেকে। কত সুন্দর করি না। কই এই মুহূর্তে বাড়ি গেল, এটা মারাই যায় না। আব্বা, এখন ও মুহূর্তে তুমি আমার বাড়ি থেকে বার হয়ে যাও। আর কোনোদিন তুমি আমার বাড়িতে আইবায় না, আব্বা। আমি যদি মরিও যাই, আমার মরা মুখটাও তুমি দেখবায় না। বার হয়ে যাও। আব্বা, চুপ থাকো, চুপ থাকো, আমি কোনো মাত শুনতাম চাইরাম না, আব্বা। তুমি কিতা চাইরায়? আমি ওলা কইতাম নি যে এখন ও মুহূর্তে আমার বাড়ি থেকে বার হয়ে যাবে, গাছ ধরে একবার করে দিমু। কথা বলতে চাইরায় নি? কিতা অইলো? ফুরিয়ে তো বেজ্জত করে যাই না কিতা লাগি? আপনার কিন্তু মান সম্মান নাই নিচ্ছি। যাইবা তো মানছে। যে সময় ফুরিয়ে করতো না, তুই বাপ নিয়ে তুই সময় দেখবি। এটা মানুষের কাম করে। তার মাত মানতো। কিদার মানুষ আইছি। ভাই গো, সবে ডাকে তোমারে বেটিসা। কিন্তু বাবা না জানি তুমি কত বালা। আমি জানি কত বালা হয়ে থাকি। ইলাহান যাওয়াই তোমার কপালো জুটতো আছে। আল্লাহ কি আছে জুটাইলা, তাই তো জানো। অত বেটিসা বুঝি, যে অত জামাই ভক্ত, আমি জীবনে দেখছি না গো মাই। আমি জীবনে দেখছি না। আম্মা, এরে, আপনারা কিছু মনে করবা না, আমার আব্বা একটু বেদিশা। ঠিক আছে, বেদিশার ঘরো তো বেদিশা অইছো, বালা তো অইতে পারলায় না। এরে, তোমার ক্ষুধা লাগবো নি? কিতা? কিতা কিছু খাইতে নি, চাটা দিতাম নি। মেজাজটা খারাপ করিস না, জানি। কিন্তু কিছু লাগতো না। আম্মা, আপনার কিছু লাগবো নি? চা দিতাম নি, আম্মা? না গো মাই, আমার ক্ষুধা লাগতো না। যাইতাম নি, যাইতাম নি। যখন বইতে কইলাম যে না, তাই তুই গিয়া কাম কাজ করবি, উল্টা যা। আচ্ছা। কি জাত বেদিশা করো, বেদিশা। আবার জিকা তাই হলো বই থাকতো না, উঠিয়া যাইতো। ছি, ছি, ছি। উফ, তুমি দেখো মা, একবার খোঁজ খবর লইয়া বিয়া শাদী করাইতে। মানুষে আগে খোঁজ খবর লয়। ওখানে আমার কিছু লিও কথা, নাই নি? আমার জীবনটা ছারখার হই যার, আমার মাথায় আর কাম করে না, আমি কোনদিন ছাগল হই। খালি তোর জীবন ছারখার নি, আমার জীবন ছারখার না নি। তাই যে আমার অতিষ্ঠ বানাইলা, ওবায় কইলে হবায় যায়, ওবায় কইলে হবায় যায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি, তালি সাব? ও, ভালা আছি রে ও। আপনার চেহারা ছবি দেখিয়া তো তালি সাব বুঝা যার না আপনে যে ভালা আছইন। আপনার চোখ মুখ লাল অইতাছে। তালি সাব, আমরা সবটাউ জানি, আমরার কাছে লুকাইন না যেন। তালি সাব, আপনে মন খারাপ করবা না, বুঝছইন নি? আর আপনে গরিব অইয়া না নি, আপনারে যে অবহেলা করের, আর আপনার ফুরির উপরে যে নির্যাতন করের, ওটা আমরা খবর পাইছি। এখন আপনে মন না খারাপ করিয়া না নি, আপনার যতটুকু সহযোগিতা করা লাগে না নি, আমি আপনার সহযোগিতা করমু, বুঝছইন নি? বাবা রে, সহযোগিতা। তুমি তাইন আমারে কিতা সহযোগিতা খান করবায় রে? সহযোগিতা বলতে, আপনে চাইন না নি, আপনার ফুরির উপরে যে নির্যাতন অর, যে অন্যায় অর, যে অত্যাচার অর, আপনে এগুর বিরুদ্ধে কিছু একটা করতা, এগুলো চাইন না নি? অউ বিষয়ে যতখান জোগাড়া লাগে আমি করমু, বুঝছইন নি? বুঝছি। বাবা রে, ই বিষয়ে আমি কিতা করমু রে পুত, কও চাই। আমার তো রে বাবা, বিদেশি বাদেশিও নাই, আমি গরিব মানুষ। আমার টেকাও নাই, আমার গাত শক্তিও নাই, আমার এক ফুরি, আর কেউ নাই রে পুত, আর কেউ আছে নি? আমারে সাহস দিত, বল দিত, শক্তি দিত, আমার ঘরে দেখা রইতো, আমার তো আর কুনু লাভ নাই রে পুত। তালই সাব, ইতা লইয়া আপনে চিন্তা করইন না যেন। টেকা পয়সা, সাহস, শক্তি যেতা লাগে, সব দিকে আমরা সহযোগিতা করমু। কিতা কও বা জাকারিয়া ভাই? ঠিক আছে, তালই সাব, আপনে মামলা করউক্কা আর হামলা করউক্কা, যেটা করউক্কা, আপনার পিছে কিন্তু আমরারে পাইবা। এর উপরেদি যদি কুনু নেতার সহযোগিতা লাগে, এরার লগে আমরার পয় পরিচিত আছে, আমরা সহযোগিতা করমু নে। তার মানে আমি যদি আমার দামান্দে আমি মামলা দেই, তুমি তাইন টেকা পয়সা দিয়া আমায় সহযোগিতা করবায়? জি অয়। খালি মামলা নায় তালই সাব, আপনার দামান্দরে যদি আপনে মারতা চাইন না নি, আমি মারাইতাম পারমু। উপরে কুনু লেভেলে কুনু নেতা খেতা লাগে, যেতা লাগে না নি, সব বিষয়ে আমরা আপনারে হেল্প করতাম পারমু। হে বুঝের না তো, হিঙ্গি নাই বিলো ফলবার, অখন হে বুঝিলিবো কত ধান কত চাউল। আপনে খালি মামলাটা করউক্কা। জি অয় তালই সাব, ই সুযোগ আপনে কিন্তু হাতছাড়া করবা না। তারে যদি নারী নির্যাতন কেস দেইন না নি বা মামলা দেইন, তার ফ্যামিলি না নি সাবুত আব্বা আব্বা ডাকবো, বুঝছইন নি? রাখো রে, রাখো। ও বেটা, বুঝছি, তুমি তাইন আমারে টেকা পয়সা দিয়া, সব দিক দিয়া আমারে তুমি তাইন সহযোগিতা করো। তুমি তাইন কইছো, আমি পাই গেছি, কিন্তু একটা কথা রাখি দিলে, আমার ফুরিরে তারা কয় বেদিশা, কিন্তু আমি জানি আমার বাচ্চাটা কতখান ভালা। আমার ফুরিটা একদম সহজ সরল। ইলাখান জামাই বক্ত ফুরি আমি পাইছি না, আমি দেখছি না, আর পাইমু করিও আর মনে অর না। আমার ফুরি অউ যে সকালে বাজারে, বিকালে, রাত্রে মাইর খায়, আটতে বইতে যে অউ বেটা গুতায় আমার ফুরি ফুরে মারে। বিশ্বাস করো রে পুত অকল, হাছা কথা কইরাম। আমার ফুরিয়ে কয় না, আমার ফুরিয়ে বুঝতে দেয় না। আমার ফুরি অততার বাদেও বাপর বাড়ি আইতো চায় না, আমার লগ কানো আইতো চায় না, আইতো স্বীকার খান করে না। তুমরা কও, আমি মামলাটা কার উপরে দিতাম? আমি মামলাটা কেনে দিতাম? তালই সাব, আপনে বুঝরা না, আপনে সুযোগ হাতছাড়া কররা। ই সুযোগ আর পাইতা নায়। আপনে নরম দেখিয়া তারা আপনার উপরে গরম অয়। আপনে একবার গরম অইয়া দেখউক্কা, তারা আপনার গেছে ইয়া নত অইবো, নরম অইবো। ও বেটা, উঠো। একটা কথা আছে, দেখো। ওই যে পাকনা ধান আর কাঁচা আইল, আমি অলাখান করি গেছি, আমার পাকনা ধান আর কাঁচা আইল। তালই সাব, আপনে একটা অ্যাকশন নেউক্কা রে বা, একটা অ্যাকশন নেউক্কা আপনে, নাইলে দিলে অইতো না। আমি অ্যাকশনো যাইতাম না রে পুত, আমি সবর করি নিছি। সবর জিনিসটা বড় তিতা, বল জিনিসটা বড় তিতা। অ্যাকশনো যাইবা আমার আল্লাহ, আল্লায় বিচার করবা বেটা। তোর গান বেশ দিন বয় না, তাই জানাইছো। আমার আল্লায় বিচার করবা। আমার বাবা ওরা বাচ্চাটারে যে মারে, আল্লায় বিচার করবা। আমরা অত করি বুঝাইলাম, এরারে তো বাইল ফালাইতে পারলাম না। দূরো, মাতিও না এরা। এরা মুরকুর খাইতো, এরা আকলর দোষে মুরকুর খায়। বালা বুদ্ধি দিলাম, ইগু মাথাত লইছে না। না, কুনু অ্যাকশন নিত না। যা মাইর খাওয়ার দরকার, মাইর খাও। আমরা এটা বাঁচিয়া লাভ নাই। আমরা আইনি। কত সময় লাগবে চা আনতে? আমি চা আনার কথা কোন সময় বলছি? ও আল্লাহ, পড়ালেখার চা না আনলে তুমি আমাকে বাড়ি চিল্লাইবা। ও তো একটু সময় লাগবে। ধরো, মজা করিস আমার কাছে। নবী ছুটলো। ইয়ালে যে কিতা আমার চিন্তা, আমি তো দেখলাম চা ঠিক আছে। চা ঠিক আছে, আমি মিছা মাতলাম। এই, আমি মিছা মাতলাম। আমি মিছা মাতলাম নি। আমি মিছা মাতলাম নি। ইয়া আল্লাহ, ইগুর আত, ইগুর ফিটি মানে তো শক্ত কিতা? কিতা হইছে তোমার? আত তো ফাইলিছো নি? তোর আত কিতা? ও, চা। এলা দেখছেন? ইয়া আল্লাহ, বেদনা করো নি। আচ্ছা, তুমি রেস্ট লও, রেস্ট লইয়া চাটা খাইলো, বাদে আমার মার বাইরে। হ্যাঁ? বাদে মারবায় নি? খাইলো, চা খাইলো, খাইলো। ইস, আর বাদ দেখাইস না। তুই মাইর খাইতে খাইতে না পুরা গন্ডার অই গেছস। অন তোরে মারলে উল্টা আমি দুখ পাই। আতর মাঝে, ইস, আঙ্গুলর মাঝে দুখ পাইলাম রে। আহারে, এত দুখ পাই কিছু নাই নি। এরে, তুমি কষ্ট করা গেলা কিতা লাগি কও চাই? তুমি যেবলা আমারে মারতায়, আমার তো কইলে অই গেল না, আমি তুমারে পিঠ পাতাই দিলাম মানে, বুঝছো নি গো? ইস, তুই কিতা? এই, তুই কিতা আমার হান্তার জিনিসটা বুঝা? তুই কিতা অখন অত দরদ দেয় মাত্র কিতা লাগে? আরো দুইটা লইতে নি। মারতে আমি আরো দুইটা। মারিলাও। মাফ চাই, মাফ চাই, চাটা দা। এটা কইও না। চা লইয়া দিতে আমি নেই। চাটা লইয়া বালা করি সুন্দর করি চা বানাইয়া। আচ্ছা। এর বিস্কুট দিতে আমি নেই। আমি তোরে কইছি নি বিস্কুট খাইস। না, এটা কইছো না তুমি আমারে। বিস্কুট দিতে কিতা লাগে? আচ্ছা, তুমি দিতাম না। ইস। এলে মাথা তো কইবাই তে। ইনো বাড়ি দিলে মাথা ফাটি যাইবো না। তুই একটা কিচ্ছু না আমার মাথা পারবি। তোর নগদি বাড়ি। না, পারে না, এটা বলবো না। যা, আমার সামনে যা। আরে কিতা, কত বেশি সামান খাওয়ার দিন। যা, ভাই, বেশি সব নিতে গেল, ভাই। কই গেল? মা, মোবাইল দিকে দেখো। আর আমিও বাইরে দেখি পাবি। ওই বাচ্চা। বিদেশে পাগল বানাই গেছে। আমি দেখলাম গিয়া। তুমি? ও সুমি। তা গেল কই বসো? বৌমা! ও বৌমা! বৌমা! ও বৌমা! বৌমা! সুমি? সুমি? ও সুমি? দেখো চাইন না, আস্তা বাড়ি তুকাইলাম, পাইলাম না, কই গেল? ও বৌমা! বৌমা, ওই ইমন! ইমন! মা, পাইছো নি গো? ইয়াল্লা, কই আস্তা বাড়ি তুকাইছি, পাইলাম না কুনুখানো। গেল কই? আমি সাইড দিয়ে গেছিলাম। গেট কি দাও? ওই গেট? ওয়াল টপকি তো দেওয়ার কথা। আরে বাবা, এই বেদিশা বেটি তো ওয়াল টপকি দিয়া বাড়াইতে পারতো না। তুই গেল কই আম্মা? তুই বালা করি তুকাইছস নি ঘর? ইয়াল্লা, আম্মা, আস্তা ঘর। পুরা চিপা চাপা সকলতা তুকাই দিছি। কুনুখানো নাই। ইয়াল্লা। ইয়াল্লা, আম্মা, আমার কাছে আগে কুনু দুর্ঘটনা ঘটাই। তাই তো আমার কথা অক্ষরে অক্ষরে পালন করে। আমি কইছি, তুয়ার মুখ দেন আমি না করি। ইয়াল্লা, আম্মা, কই গেল আমি এখন? এই, পাক ঘর ঘর দেখছিলি নি বালা করি রান্দা ঘরুর? পাক ঘর খালি তুকাইছি। তে আগে দেখি যেন ওরা গিয়া বই থাকলো নি, কোনাত লাগিয়া। জলদি আয়। আয়। ও দেখ রে বাবা, বেটি অনে নি ঠান্ডা ঘুমাইতাছে, আর আমরা আস্তা বাড়ি তুকাইয়া মাথা উঠা নষ্ট অই যার গি, উন্দা বেল খাতি না। ইয়াল্লা, কিতা অইছে? ইলা আইলা কেনে আপনে? আমি কিতা আবার কুনু ভুল করছি নি? বিশ্বাস করউক্কা, আমার জানা মতে আমি তো কুনু ভুল করছি না। আমি বেডরুমো গেলাম, জিকাইলাম আমি ঘুমাইতাম না, আপনে তো কইলা আমার মুখও আপনে দেখতা না, অনো আমি মনে অয় বই রইছি। আমি তো আপনার সব কথা হুনি, কুনু কথা আবার না করছে, কউক্কা চাই। আচ্ছা, তুমি ইলা কেনে? এই, আমি রাগ করি এখান কথা কইছি, এর লাগি তুমি এই ওখানে লুকাই বই থাকতা না। তুমারে আমি আর আম্মায় তুকাইতে তুকাইতে আস্তা বাড়ি তুকাইতে তুকাইতে হেরান। হ্যাঁ, তুমার লাগি টেনশন লাগে না? আমরা কতখান টেনশন করা তুমি বুঝো? ইয়া আল্লাহ, তে তো আমি ভুল করিছি না নি। এরে, তুমি রাগ করিও না, তুমার শরীর খারাপ করিলিবো। মারতে অইলে আমার দুইটা মারি দেও। আচ্ছা, তুমি কিতা? তুমি চালাক না বেদিশা? হ্যাঁ? আমি কিতা চালাকি করলাম? ও দি একটু সময় ধরি তুমারে দেখছি না, আমি কতখান পেরেশানি করছি, কতখান টেনশন করছি না? খালি পেরেশানি আর টেনশন করছো না, তুমার চউখো পানিও টলমল করে। কই? ওর চউখো তুমি পানি দে। তুমি আমার খুব বেশি ভালা পাও, নায় নি? অতটা যদি বুঝো, তে একটু বুঝে নি চলতে পারো না, একটু চালাক চতুর অইতে পারো না? চালাক অইতাম, চালাক অইলে করতাম না কিতা তুমি কও চাইন? মাইনষে কয় না নি, অতি চালাকের গলায় দড়ি। আচ্ছা, চালাক অইলে না, প্রতিবাদ তো করতে। ও যে আমি তুমার লগে অত খারাপ ব্যবহার করি, তুমারে মারি, তুমি প্রতিবাদ করো না। হুনো, সব বেটিন্তে তো জামাইর লগে বেজাল অয়, জামাইয়ে মারধর করলে তারাও বেজাল করে, দরবার করে, সংসার অশান্তি করে, বাপর বাড়িত যায় গি, থানা মামলা করে, কত বেজাল। End of the day কিতা দেখা যায়, কেউ সংসার আর টিকে না। তবে আমার বিশ্বাস আছলো, আমি ই পথে না গিয়া আমি ভিন্ন পথ অবলম্বন করছি। কারণ অইলো গিয়া, আমি জানতাম একদিন না একদিন তুমি চেঞ্জ অইবা, তুমি আমারে মায়া করবা, তুমি আমারে ভালোবাসবা। আজকে আমি তার ফল পাইছি। সত্যি, সত্যি তুমি সফল অইছো। আমি আজকের পর থাকি আর কুনুদিন তুমার লগে খারাপ ব্যবহার করতাম না। আমি তো অটাউ চাইছিলাম।